ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ރިވާ ކުރެއްވި، އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަޔާން ކުރެއްވި ޙަދީޘްގައިވެސް މި ކޯފާޔާ ޢަޛާބުގެ އިންޒާރު އެކަލޭގެފާނު ދެއްވަވާފައިވޭ. އެގޮތުން ޙަދީޘްފުޅު ކުރައްވަނީ، وَلَيَنْزِلَنَّ أَقْوَامٌ إِلَى جَنْبِ عَلَمٍ. އަދި މި އުއްމަތުގެ ބަޔަކު މީހުން، މި އުއްމަތުގެ ބަޔަކު މީހުން ފަރުބަދައެއްގެ ގާތަށް ނުވަތަ ވާދީއަކަށް ނުވަތަ އައްސޭރިއެއްގެ މައްޗަށް ފައިބާ ތިބެގެން މިއުޒިކާ ލަވައިގެ ކުޅިވަރު ކުޅެމުން ގެންދާނެ. ނުވަތަ މީ އެ މިއުޒިކުގެ ޙަދީޘްގަ، މިއުޒިކު ކުޅޭނެ ކަމަށާ، މިއުޒިކު ޙަލާލު ކުރާނެ ކަމުގެ އިންޒާރު ދެއްވާފަވާ ޙަދީޘްފުޅުގެ ފަހަތުކޮޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޖައްސަވާފަވާ މިސާލެއް. އެގޮތުން މި އުއްމަތުގެ ބަޔަކު މީހުން މިފަދަ ތަނަކަށް ފައިބައިގެން ތިއްބާ އެބައިމީހުންގެ ގާތަށް ޙާޖަތަކާގެން އަންނަ މީހަކު މާދަމާ އަންނާށޭ ކިޔާފަ އެމީހުން ފޮނުވާލާނެ. فيبيتهم الله ويضع العلم ويمسخ آخرين قردة وخنازير إلى يوم القيامة. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، އެރޭގަ އެބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ ފޮނުއްވާ، ޢަޛާބު ފޮނުއްވާ އެތަން ހަލާކު ކުރައްވާނެ. އަދި އެ ފަރުބަދަ ވެސް އެތަނުން ނެތިގެން ހަލާކުވެގެން ދާނެ. އޭގެ ތެރެއިން ދިރިތިބި މީހުން، ބާކީ ތިބި މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޫރާ މަކުނުގެ ސޫރަޔަށް ބަދަލު ކުރައްވާނެ. ޤިޔާމަތަށް ދާންދެން އެގޮތަށް އެކަން ވެގެން ދާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ. އެއީ އަޅުގަނޑު ކުރީވެސް ދެންނެވި ފަދައިން ބަޔާންވެގެން ދިޔަ އަލްއިމާމް ބުޚާރީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއް. މިގޮތުން ލަވަޔާ މިއުޒިކަކީ މި އުއްމަތަށް އެންމެ ނުރައްކާތެރި، އެންމެ ބިރުވެރި އެއް ވަބާ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންވެ ދިޔަ އަށެއްކަ ޙަދީޘް އަދިވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ އިތުރު އެތައް ޙަދީޘްތަކެއްވޭ. މި ހުރިހާ ޙަދީޘަކީ ވެސް، މި ޙަދީޘްތަކުގެ ގިނަކަމާ އެކުގަ، ހުރިހާ ޙަދީޘެއްގެ މާނަޔާ، މަތްލަބާ، މުރާދު ޞަރީޙަކޮށް، ނަމާ އެކުގަ ނުވަތަ ޢާއްމުކޮށް، ހުރިހާ އެއްޗެއްގެ، ހުރިހާ ޙަދީޘެއްގެ މި މާނަ އިއްތިފާޤުވެގެންވޭ. ލަވަޔާ މިއުޒިކުގެ މައްސަލަ. ލަވަޔާ މިއުޒިކަކީ ޙަރާމް އެއްޗެއްކަމަށް. ލަވަޔާ މިއުޒިކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ އެއްޗެއްކަމަށް. ލަވަޔާ މިއުޒިކަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޙަރާމްވެގެންވާ އެއްޗެއްކަމުން ބަޔާންވެދިޔަ ހުރިހާ ޙަދީޘަކީ ވެސް މި އުއްމަތުގެ ޙަދީޘް ޢިލްމުގެ ބޮޑެތި ބޮޑެތި އިމާމުން، މުޙައްދިޘުން، އެ ހުރިހާ ބޭފުޅުން އޭގެ ޒާތުގަ ޞައްޙަ ކަމުގަ ވިދާޅުވާ ނުވަތަ އެއާ އެކުގަ އިތުރު ރިވާޔަތްތަކާ، އިތުރު މަގުތަކާ ހެކިތަކުގެ ސަބަބުން ޞައްޙަ ކަމުގަ އިއްތިފާޤުވެފައިވާ ޙަދީޘްތަކެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ހިސާބު ކޮންމެސް ވަރެއްގެ އިޝްކާލުތަކެއް ނުވަތަ އޮޅުން އަރާފާނެ ބައެއް ކަންތައްތަކެއްގެ މަތިން އަޅުގަނޑު ހަނދާންކޮށްލަދޭން ބޭނުންވޭ. އެއީ، މިއަދުގެ މި ފިތުނަވެރި ނުރައްކާތެރި ވަގުތުގަ ދީނޭ ކިޔާގެން ހިތަށް އެރިހާ އެއްޗެއް ކިޔަން ކެރޭ މީހުން ތިބޭ ޒަމާނެއްގަ، އިސްލާމް ދީނުގެ ޙަޤީޤަތް އޮޅުވާލުމުގަ އާދައިގެ ކުޑަކުދިން ވެސް ހިނިއަންނަ ކަހަލަ، ނުވަތަ އިބިލީސް ވެސް އެއަށް ތާއީދު ނުކުރާ ވަރުގެ ދަލީލުތައް ގެނައިސްގެން ބަޔާންކޮށްދެވޭ ވަރުގެ ދުވަސްވަރެއްގަ، އަޅުގަނޑު ކުޑަކުޑަކޮށް ތިޔަބޭފުޅުންނަށް އެފަދަ މުޞީބާތެއް ކުރިމަތި ވުމުގެ ކުރިން އިޝާރާތް ކޮށްލަދޭ ހިތްވާ މައްސަލައެއް މީ. އެއީ، ބުޚާރީ ރަޙިމަހުﷲ ގެ ޙަދީޘް ޢިލްމުގަ އެކަލޭގެފާނުގެ މަޤާމަކީ އަޅުގަނޑުމެންނަށް އޮޅިގެން ވާނެ މަޤާމެއް ނޫން. އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ގެ ޞަޙީޙް މި ފޮތަކީ އިސްލާމީ އުއްމަތް އިޖުމާޢުވާ ގޮތުގަ، އެއްބަސްވެ އިއްތިފާޤުވާ ގޮތުގަ، ކީރިތި ޤުރުއާނާ ވިދިގެން އެންމެ ޞައްޙަ ފޮތް. މި ފޮތުގަ އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޙަދީޘްތައް ގެންނަވާ ޛިކުރު ކުރައްވާއިރުގަ، ބައެއް ޙަދީޘްތައް ސަނަދު ފުރިހަމަކޮށް، އެއީ އިމާމް ބުޚާރީން ފެށިގެން ކީރިތި ރަސޫލާޔާ ހަމަޔަށް އެ ޙަދީޘް ރިވާ ކުރައްވާ މުޙައްދިޘުން މެދު ނުކަނޑާ ބަޔާން ކުރައްވާފަވޭ. ހަމަ އެފަދަ ބައެއް ޙަދީޘްތައް މުޚްތަޞަރު ކޮށްލާ ކުރުކޮށްލުމަށްޓަކާ، ސަނަދުތައް މެދުކަނޑާލައްވާފަ، މެދުތެރެއިން ކޮންމެސް ރާވިޔަކާ ހަމަޔަށް އެ ޙަދީޘްތައް ބަޔާން ކުރައްވާފަވޭ. އެހެން ނަމަވެސް، އިސްލާމް ދީނުގެ ހުރިހާ މުޙައްދިޘުން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ގަވާއިދެއް، އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޔަޤީންކަމާ އެކުގަ އެ ޙަދީޘަކުން ޙުއްޖަތް ހިއްޕަވާ، މިވެނި ރާވިޔަކު، މިވެނި މުޙައްދިޘަކު ވިދާޅުވިޔޭ ކިޔާފަ ގެންނަވާފިޔެވުން އެއީ ޞައްޙަ ޙަދީޘެއް. އެއާ މެދުގަ އެއްވެސް އިޝްކާލެއް، އެއްވެސް ކަހަލަ ޣުބާރެއް، އެއްވެސް ކަހަލަ ފުސްކަމެއް ނެތް. އެހެން ނަމަވެސް، އެގޮތަށް މުޚްތަޞަރު ކުރައްވާ ބައެއް ރިވާޔަތްތަކެއް ވޭ ޞަޙީޙު ބުޚާރީގަ. އެ ރިވާޔަތްތަކުގެ ބޭނުމަކީ ވަކި ބާބެއް ބަންނަވާފަ، ވަކި މައްސަލަޔަކަށް ދަލީލު ގެނައުމެއް ނޫން. އެހެން ނަމަވެސް، އެ ބާބަށް ނުވަތަ އެ މައްސަލައިން އިޝާރަތްކޮށްލުމުގެ ގޮތުން އެކަލޭގެފާނު ގެންނަވާ ބައެއް ޢިލްމުވެރިންގެ ބަސްތަކެއް. މިހެން މިހެން ވިދާޅުވެވުނޭ، ބުނެވުނޭ، ބަޔާން ކުރެވިގެން ވޭ، ރިވާ ކުރެވިގެން ވޭ މިފަދަ ޢިބާރާތަކުން. ޔަޤީން ނުކުރައްވާ ނުވަތަ ވަކި ބޭފުޅަކަށް ނިސްބަތް ނުކުރައްވާ. މިފަދައިން އެކަލޭގެފާނު، މިފަދައިން އަލްއިމާމު ބުޚާރީ ރިވާޔަތެއް ގެންނަވާފަ ހުރެއްޖިއްޔާ، މުޙައްދިސުންގެ ގަވާއިދަކީ، އެ ރިވާޔަތެއް ބަލާ ތަޙްޤީޤުކޮށް، އޭގެ ސަނަދު ޞައްޙަކޮށް ސާބިތު ވަންޏާ، އެ ޞައްޙަ ޙަދީޘެއް ކަމުގަ ދެކުން. މި އުއްމަތުގަ އެބައުޅޭ ބައެއް މީހުން ހަމައެކަނި ޢިލްމުވެރިންނަށް ކުރެވޭ ކުށް ނުވަތަ ޢިލްމުވެރިޔަކަށް އޮޅުމަކުން ނުބައިކޮށް ބުނެވޭތީގަ ހިފައިގެން އެޔަށް ޢަމަލު ކުރާ ބައެއް. އެމީހުންނާ މެދުގަ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް އިންޒާރު ކުރައްވާފަވޭ. އެގޮތުން ބައެއް އިސްލާމް ދީނުގެ ބޮޑެތި ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެފަދަ މީހުންނަކީ ޒިންދީޤުންނޭ. އެއީ މި ދީނުން ނުކުމެގެންވާ ބައެކޭ. އެގޮތަކީ، އެމީހުންނަކީ ﷲ ބާވާލެއްވި ޙުކުމް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނޑައެޅުއްވި ޙުކުމް އެއްގޮތަށް ހޯދަން އުޅޭ ބައެއް ނޫން. އެމީހުން ބޭނުން ވަނީ ކޮންމެ ޢިލްމުވެރިއެއްގެ ވެސް، ނުވަތަ ކޮންމެ މަޒުހަބެއްގެ ވެސް އިންނަ އޮޅުމަކުން ހެދިފަ އިންނަ ގޯސް ކުށް ހޯދައިގެން އެޔަށް ޢަމަލު ކުރަން އެބައިމީހުން މަސައްކަތް ކުރަނީ. އެގޮތުން އުއްމަތުގެ ޢިލްމުވެރިއެއްކަމަށްވާ އަލްއިމާމް އިބްނު ޙަޒްމަށް ކުރެވިފައިން ކުށެއް. ބުޚާރީގެ މި ޙަދީޘާ މެދުގަ އިބްނު ޙަޒްމް ވިދާޅުވަނީ މުޢައްލަޤް ރިވާޔަތެކޭ، މިގޮތަށް ސަނަދު މެދުކަނޑާލާފަ އިމާމް ބުޚާރީ ގެންނަވާފައިން ރިވާޔަތެކޭ. އެހެންވީމާ، އިމާމް އިބްނު ޙަޒްމް ޙުއްޖަތެއް ކަމުގަ ނުހިއްޕަވާ އެ ޙަދީޘް. އެއީ އަޅުގަނޑުމެންނަށް ޙުއްޖަތެއްތޯ އެ ޙަދީޘް ދޫކޮށްލަން؟ ނޫން. އެހެނީ، އުއްމަތުގެ ހުރިހާ ޢިލްމުވެރިން ވަޑައިގެން އިމާމް އިބްނު ޙަޒްމަށް ރައްދު ދެއްވާ، އެކަން ބަޔާންކޮށްދެއްވާ، ސާފުކޮށްދެއްވާފަވޭ. އެގޮތުން، ޞަޙީޙު ބުޚާރީގެ އަޅުގަނޑު ބަޔާންކުރެއްވި މަޢާޒިފު ޙަދީޘް، މަޝްހޫރު ޙަދީޘް. އެ ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް ކަމުގަ ވަރަށް ގިނަ ޢިލްމުވެރިން، މުޢުތަބަރު މުޙައްދިސުން، އިސްލާމް ދީނުގެ ހުރިހާ މުޙައްދިސުން ގާތްގަނޑަކަށް އިއްތިފާޤުވެ ވަޑައިގަންނަވާ. އެގޮތުން ބައެއް ބޭފުޅުންގެ ތެރެއިން އެއް ބޭފުޅަކީ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والآلات الملهية قد صح فيها ما رواه البخاري في صحيحه. އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެބޭފުޅާގެ ޞަޙީޙުގަ ރިވާ ކުރައްވާފަވާ މަޢާޒިފް ޙަދީޘް، މިއުޒިކް ސާމާނަކީ ޙަރާމް އެއްޗެއްކަމުގަ ރިވާ ކުރައްވާފަވާ ޙަދީޘަކީ ކަނޑައެޅިގެން ޙަދީޘް ޞައްޙަވުމުގެ ހުރިހާ ޝަރުޠެއް އެކުލެވިގެންވާ ފުރިހަމަ ޙަދީޘެކޭ. ހަމައެއާއެކުގަ އެގޮތުން ޙަދީޘް ޢިލްމުގެ ބޮޑު މުޙައްދިސެއް ކަމުގަވާ އަލްޙާފިޡް ޢިރާޤީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މިގޮތަށް ރިވާ ކުރައްވާފައިވާ ޙަދީޘްތަކަކީ ޢާއްމުކޮށް މެދުކެނޑިފައިވާ ޙަދީޘްތަކެކޭ. އެހެން ނަމަވެސް، މި މަޢާޒިފް ޙަދީޘަކީ މުޢައްލަޤު ރިވާޔަތެއް ނޫނޭ. އެ ޙަދީޘްގެ ސަނަދު މެދުކެނޑިފައިވާ ރިވާޔަތެއް ނޫނޭ އެއްވެސް ޙާލެއްގަ. އިބްނު ޙަޒްމަށް ޖެހުނު ކުށަކީ އެއީ. އިބްނު ޙަޒްމް ހީކުރެއްވީ މި ސަނަދުގެ ބައެއް މެދުކެނޑިފައިވާ ކަމަށް. އެހެން ނަމަވެސް، މި ޙަދީޘަކީ އެ ޙަދީޘްގެ ސަނަދު މެދުކެނޑިފައިވާ ޙަދީޘެއް ނޫން. އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ޙަދީޘް ރިވާ ކުރައްވާއިރު ކީކޭތޯ ވިދާޅުވަނީ؟ قال هشام بن عمار. ހިޝާމް ބުނު ޢައްމާރު ރަޙިމަހުﷲގެ އަރިހުން ސަނަދު ފައްޓަވާފަވަނީ. ހިޝާމް ބުނު ޢައްމާރަކީ ކޮން ބޭފުޅެއްތޯ؟ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭފާނުގެ ޞަޙީޙުގަ ޙުއްޖަތެއްކަމުގަ ހިއްޕަވާ، އެބޭފުޅާގެ އަރިހުން ޙަދީޘް އަޑުއައްސަވާ، ރިވާ ކުރައްވާ އިމާމް ބުޚާރީގެ ޝޭޚެއް. އެހެންވެއްޖިއްޔާ، ޙަދީޘްގެ ސަނަދު މެދުކެނޑެންވީ އެއްވެސް ސަބަބެއް ނެތް. އެހެންވެ، އިމާމް އިބްނު ޙަޒްމަށް އޮޅިވަޑައިގެންނެވީ، އެއީ އިމާމް ބުޚާރީގެ ޝޭޚެއްތޯ ނޫންތޯ؟ އެހެންވީމަ ހީކުރެއްވެވީ ސަނަދު އިނީ މެދުކެނޑިފައި. އެހެންކަމުން ވިދާޅުވެފައިވަނީ އެއީ ސަނަދު މެދުކެނޑިފައި އިން ޙަދީޘެކޭ. ނަމަވެސް، އިސްލާމް ދީނުގެ ހުރިހާ ޢިލްމުވެރިން އަޅުގަނޑު ކުރީވެސް ދެންނެވި ފަދައިން، މި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއްކަމާ، ސަނަދު އެކުލެވިގެންވާ ރަނގަޅު ސަނަދުން ސާބިތު ޙަދީޘެއްކަމަށް ވިދާޅުވެފައިވަނީ. އެގޮތުން އަލްޙާފިޡް އިބްނު ޞަލާޙް ރަޙިމަހުﷲ ވެސް ވިދާޅުވެފައިވޭ، صورته صورة انقطاع وليس حكمه حكمه. މި ޙަދީޘް ބަލާ ބެލުމަށް ބައެއް މީހުންނަށް ހީވޭ މީ ސަނަދު މެދުކެނޑިފައި އިން ޙަދީޘެއްހެން، އެކަމަކު މީގެ ޙުކުމަކީ އެއެއް ނޫނޭ. ހަމަ އެފަދައިން އަލްޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވެސް ވިދާޅުވެފައިވޭ، ހުރިހާ މުޙައްދިޘުންގެ ގާތުގަ އިއްތިފާޤުވެ މުޤައްރަރުވެގެންވާ ގަވާއިދެކޭ، އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޔަޤީންކަމާއެކުގަ، قال هشام بن عمار ވިދާޅުވިއޭ ކިޔާފަ މިފަދައިން ގެނެއްސީމުން އެއީ މުޢައްލަޤު ރިވާޔަތެއް ވިޔަސް، އެ ޙަދީޘްގެ ސަނަދު އެކަލޭގެފާނު ނުގެންނެވިޔަސް، އިމާމް ބުޚާރީ ނުގެންނެވިޔަސް އެއީ ޞައްޙަ ޙަދީޘެއް. އެހެނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ މަޤާމު އިސްލާމް ދީނުގެ ޢިލްމުވެރިންގެ ތެރޭގަ ވަނީ ހިސާބުގަ. އެހެންކަމުން އަދި އިތުރަށް ވިދާޅުވަނީ، އެންމެ ރަނގަޅޭ. އެހެން ނޫން ނަމަވެސް، އަޅުގަނޑުމެން ކަންބޮޑުވާކަށް ނުޖެހޭ. އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަންޏެއް ނޫން މި ޙަދީޘް ރިވާ ކުރައްވާފަ ވަނީ. މުޙައްދިޘް މުޢުތަބަރު އިތުބާރު ކުރެވޭ ބޮޑެތި މުޙައްދިޘުންގެ ތެރެއިން އެތަން އެތަން އިމާމުންނެއް، އިމާމް ބުޚާރީ ނޫން އެތަން އިމާމުންނެއް މި ޙަދީޘްގެ ސަނަދު ޞައްޙަކޮށް ގުޅުވައިގެން ރިވާ ކުރައްވާފަވޭ، ހިޝާމް ބުން ޢައްމާރު ރަޙިމަހުﷲގެ އަރިހުން އަޑުއައްސަވާފަވާ ޢިލްމުވެރިންގެ ކިބައިން. އެގޮތުން އެންމެ މަޝްހޫރު އެއްބޭފުޅަކީ އަލްއިމާމް އިބްނު ޙިއްބާން ރަޙިމަހުﷲ ޞަޙީޙުގަ މި ޙަދީޘް ރަނގަޅު ސަނަދު ގުޅުވައިގެން ރިވާ ކުރައްވާފަވޭ. ހަމަ އެފަދައިން އަލްއިމާމު ޠަބަރާނީ މުޢުޖަމުލް ކަބީރުގަ، މުސްނަދުއްޝާމިއްޔީންގަ މި ޙަދީޘް ހަމަ އެބޭފުޅާގެ ސަނަދުން ރިވާ ކުރައްވާފަވޭ. ހަމަ އެފަދައިން އަލްއިސްމާޢީލީ މުސްތަޚްރަޖު ޢަލައްޞަޙީޙައިންގަ މި ރިވާޔަތް ގެންނަވާފަވޭ. ހަމަ އެގޮތަށް އަލްއިމާމު ބައިހަޤީ ރަޙިމަހުﷲ ވެސް ގުޅިގެންވާ ސަނަދަކުން މި ޙަދީޘް ރިވާ ކުރައްވާފަވޭ. އެގޮތުން އިސްލާމް ދީނުގެ ބޮޑެތި މުޙައްދިސުންނާ އިމާމު ހުރިހާ ބޭފުޅުން ސާބިތުކުރާ ޞައްޙަ ޙަދީޘެއް އިމާމު ބުޚާރީ ރިވާ ކުރައްވާފައިވާ މަޢާޒިފްގެ ޙަދީޘަކީ. އަދިވެސް މި ޙަދީޘަށް އިންކާރުކޮށް، ނުވަތަ މި ޙަދީޘާ މެދުގަ ފާޑެއްގެ ވާހަކައެއް ދައްކަފާނެ މީހަކީ، ކަނޑައެޅިގެން މި ހުރިހާ މަޢުލޫމާތެއް ލިބުމަށްފަހުގަ ބޮޑާކަމާ ކިބުރުވެރިކަމުން ނޫނީ އެކަމަށް އިންކާރު ނުކުރާނެ މީހެއް. އަދި ހަމަ އެއާއެކުގަ 10-12 މުޙައްދިސުންނާ އުއްމަތުގެ އިމާމުންނާ ޚިލާފަށް މެނުވީ މި ޙަދީޘްގެ ޞައްޙަކަމާ މެދުގަ އެއްވެސް މީހަކަށް ޝައްކެއް ނުކުރެވޭނެ.